ใส่ดอกจ้า เอาไก่เอาไปกิน นั่งเฝ้ากันอยู่เลยแหละ เบิดมื้อเบิดคืน เบิดมื้อเบิดคืน เซตเอากันอยู่นี่ ทำเอากันอยู่นี่เลย ไหน โอ้ มันจะเป็นเลข จนดังสิ กินเข้าไปยา หมอมาใส่ยา สบายดีเด้อพี่น้อง เมื่อกี้นี่ เว้าก็เว้าเด้อ ขึ้นไปโรงหมอปากซอง ได้ยาลงมาก็คือเก่า กินยาเข้าก็แฮงฮ้อน จนว่าอยู่บ่ได้อยู่บ่เป็นพี่น้อง ต้องมานั่งคันนั่งเซตเอากันอยู่ ก็เรียกหมอกระเป๋าในบ้านมาอีก หมอที่สาม หมอที่สามเลยพี่น้อง หมอรุ่น หมอตูน หมอแพง บัดนี้เอา สามหมอ เอาดูสิ สามหมอนี่ หมอที่สามนี่มันสิเป็นจั่งใด เบิดตั้ง 500-600 500 กว่าผมเมื่อกี้นี่ก็ เอาเบิ่ง สิบ่เซาบ่ สามหมอน่ะ เอาสิ โอ้ย ก็บ่เคยเป็นไข้อิหยังขนาดนี้พี่น้อง ยังสิเป็นปวดเหนือแต่พี่น้อง ไข้อิหยังบอกแน่ ไข้บ่มี บอกแน่วิธีนั่นว่ามันสิหายน่ะ นี่ก็ฮ้อน นี่นางก็ฮ้อน นี่นางอยู่บ่ได้ นอนบ่เป็น เดี๋ยวนี้นอนบ่ได้ กินบ่ได้ เดี๋ยวนี้นั่นน่ะ นางฮ้อน ข้างในของนางน่ะ เรียกว่าเฮาไข้แต่เก่า เฮากินยาแล้วมันก็ให้นอนพักผ่อน เมื่อยแต่สิเช็ดน้ำแล้วพี่น้อง อันนี้มันบ่หลับ เช็ดนี่เนื้อนี่มันสิเปื่อยออกไปเลยนี่ เฮาก็งึดอยู่แต่เก่า คันเฮาไข้เฮากินยาแล้วเฮาก็ง่วงนอน มันก็ให้พักผ่อน อันนี้ตาแข็งกระเด้อยู่ เมื่อกี้นี่ใส่ยาก็แฮงอยู่ หมอว่าใส่เข้าไปแฮง ทั้งใส่ทั้งซักอะไร ไปมาหาบักไก่น่ะมาต้มซดน้ำเบิ่ง นั่นนะ โอ้ย เบิ่งกันไปนี่แหละพี่น้องเอ้ย มันบ่บังเอิญอ่ะ ผู้ใดซะ ได้เมียเฒ่าก็เบิ่งอยู่เลย ตาย ได้เมียเฒ่า ต้องทำใจ ต้องมานั่ง เช็ดขี้เช็ดเยี่ยว ต้องมานั่งเช็ดขี้เช็ดเยี่ยวพี่น้อง ต้องมาอุ้มเข้าห้องน้ำนะ เอ้า ล้างขี้ให้ เอ้า สัมมาพัดบัดนี้ ตายกูตายบัดนี้ กะบุญเจ้าแล้ว จักสิได้บุญ จักสิได้บาปบัด ได้บุญ เช็ดนำผู้เฒ่าก็ได้บุญ ได้ก็ได้เมียเฒ่าอีก ต้องมานั่งเช็ดขี้เช็ดเยี่ยวเมียเฒ่าอีก เอ้า ตายกู ที่มันบุญวาสนาบ่ดีโอ้ ที่มันบุญวาสนา เมื่อยเลยพี่น้อง โอ๊ย พี่น้องนางมาไข้ได้นี่ จักหน่วย 12 4 5 6 7 8 9 10 11 12 ยังบ่พัก 12 หน่วยนะ ยังบ่พัก ถ้าฝนตกลงมานี่เปียกเบิดนี่ เปียก คันมันบ่สาดนะ โอ้ย เมื่อยเด้อพี่น้องเอ้ย เป็ดก็ออกมาปล่อยใส่คอกสวนผักย่านนี่แหละ สลานให้มันแคบ เออ พุ่นมองมันนั่นนะ ขุดโลด เข้าไปโลด ได้สิช่วงสิซื่นนะพี่น้องเอ้ย เออ นั่นแหละ เออ เออ ขุดออกมาเมิดโลด ข่าก็ปลูกอยู่คันนองพุ้น พวกนี้นี่เพิ่นเอามาปล่อยเป็ดใส่นะ เฮ้ย เมื่อยหมอยซอยเหม็นเด้พี่น้อง เขาบ่ได้ช่วงสิซื่นเด้ กินยาหมอใดหมอใดก็คือบ่ได้กินยานะ คือกินขี้ค้อนดอกลงนี่ บางนี่ก็ให้หมอแพงมาอีก เข้ายามันปวดหัวนี่ มันก็สิบ่าวาออกหน่อยหนึ่งนี่ มันปวดหัวบ่ส่วงบ่เซานี่ หัวใส่ยาเพิ่นก็แฮงอยู่แล้ว จนฮากสัตว์ออก คันบ่ขนาดนั้นก็บ่วะออกเลยลีนี่ ในหัวในงอนนี่ จักอิหยังมาทับมาเต็งไว้อยู่ มันเป็น มันบ่จักเซาจนงมงายไปแล้วพี่น้องเอ้ย จงไปหาหมอ หมอแป๊ก หมอเปิก บ่ได้มีหยังค่ะ ช่วงนี้ดวงไม่ค่อยดีค่ะ ดวงตก พิ่นว่าแนวใด ให้ไปเสริมชะตา ต่อชะตา ดีให้เซาซะก่อนพี่น้องเอ้ย คันได้เป็นน่ะมีเทื่อนี้แหละพี่น้องเอ้ย ตั้งแต่เป็นไข้มาก็บ่เคยเป็นอิหยังที่แบบทรมานขนาดนี้ ไข้สายพันธุ์ใหม่บ่คะ กินยาบ่จักดีจักลง แต่เก่าบ่ได้เข้ายา บ่ได้เข้าน้ำเกลือน้อยจั่งนี้จักเทื่อเด้อพี่น้องเอ้ย มีแต่กินยาไอ้ซาร่า กินยาดีคอสเจน นี่ก็เซา กินกับยาแก้อักเสบลงไปแล้วก็เซา อันนี้ตั้งมันตั้งโพด หัวนี่ก็เป็นไข้แต่เก่า เฮากินยมกินยาแล้วมันก็เฮ็ดให้ง่วง มันบ่พี่น้อง เป็ดตัวน่ะก้นโตนโตนสิไข่แล้วจ้ะ มันสมแล้วตัวก้นโตน ตัวนั้นน่ะก้นโตนแฮงอีหลี ใกล้สิไข่แล้ว เบิ่งทรงก้นโตนครับ นี่เพิ่นว่ามันบ่อยากกินข้าวก็ว่าสิให้เพิ่นต้มไก่ มันพอได้ซดน้ำพี่น้องเอ้ย เมื่อวานนี่ยังว่ากินข้าวอยู่ บัดมื้อนี้ฮอดข้าวก็ฝืนกิน ขนาดใส่ตู้ไว้ค่าก็ เพราะว่าไว้อยู่ในนี่ก็เป็ดอันนั้นหมดเลย นี่ก็ออกมาขังไว้นี่หมดเลย โอ้ย โทษพี่น้อง ตัวเป็นป่าจ้ะ สองหน่วย เป็นดอก ก็บ่นั่นดอก อย่างนี้แล้วว่าบ่เป็นกิน พุงตัวผู้ เมื่อคืนนี่ฮ้องเก่ง เอาน้ำใส่ให้พวกเบิดแหละกะละมัง เอ้า มันเข้าไปเล่น เมื่อคืนนี่ฮ้องเก่ง เจ้าคือบ่เอากะละมังใหญ่นะมาขุดๆ ลงจักหน่อย โอ้ย ไก่ก็ซ่ามันย่างหมด คันมีไก่ตัวเองผัดบ่อยากจับมาฆ่ากินนะพี่น้องเอ้ย ซื้อเขา ซื้อตัวเขาครัวแล้วพออีกเลย อย่ามาจับครัวอีกนี่ก็จังไดอีก คันซ่ามันบ่ตายนะพี่น้องเอ้ย ไก่รุ่นนี้นั่น 30-40 อันนี้เหลือบ่สักซาว มันตายหนาวบางกี้นี่ โอ้ย ให้พ่อครัวเพิ่นนั่นต้มไก่ซดน้ำดู เทื่อมีแฮงพี่น้องเอ้ย 130 บาท ตัวแม่ ตัวจิตจอยนะ ขายดีดีไก่นะว่า วาลี ข้าวคั่วขายนะ บ่ได้ยัง จนบ่พอกันนะว่า จนญาติกันไก่นะ จะแม่นขายดี แต่ถ้าแม่นว่าเลี้ยงคั่วขายคือเขามันก็คือสิขายได้อยู่ตามตลาดนัด อันนี้มันฮอดบ่โล ตัวละโลฮอดบ่ จักตัวน้อยๆ หนึ่ง 130 จอยจอย บ่ได้มี ก็มันบ่มีไอ้ลืออ่ะจ้ะ ย่านไปเฮือนหลอดนี่ ดีแล้วเหลือนี่ แล้วตัวเดียวนี่ เหลือสองตัว ตัวหนึ่งกับเขาก็เอา ข้อยเอาตัวนี้ ตัวหนึ่งเขาก็เอา ถอนหลากถอนโคนเลยค่ะก็ได้ มาใส่ตู้ไว้ เพราะว่าไว้หั่น คันเขาขังเป็ดไว้แล้วบ่ย่างแล้ว จะอร่อยบ่ บ่ได้เฮ็ดกับข้าวเรื่องนะ ก็มาซดนี่ล่ะ ผู้สิกินนี่ก็จักมันสิพอปานใด ต้มไก่พี่น้อง ต้มไก่ให้คนป่วยกิน จะเซาไม่เซา จะเซาไม่เซา ฉันเบื่อจะตายแล้ว ฉันบ่เคยไข้เป็นอาทิตย์นั่นนี่จักเทื่อ ถ้าไม่เซานี่ก็คงจะได้ไปไกลอยู่นะ ไม่ไปค่ะ นี่เนาะ ถ้าบ่เซานี่สิได้ไปไกลอยู่ ขนาดไปแค่ปากซองนี่ก็ยังจนสิตายเลย อยู่ปากซองนี่เขาบ่ได้ฉีดยง คิดว่า ข้อยคิดในใจคิดว่าเขาสิฉีดยาอิหยังให้จั่งซี้นะ เขาสิบ่ให้ยามาแบบนี้ ให้ยามากิน ก็นั่นแล้ว หาหมอน่ะ คันส่วนมากเขาก็บ่ฉีดยาให้ดอกเฮ้ย นอกจากหมอแถวบ้านนี่แหละ เขาก็บ่ได้ระบอกได้ว่าไข้นี่คือไข้แบบ ไข้แบบนี้แบบนี้ว่าอิหยัง เอ้า เขาก็บอกว่าไข้ฤดูร้อน ไข้อิหยังนี่แหละ ไข้หวัดธรรมดา สิให้ว่าไข้แนวใด ไข้หวัดก็ว่าไข้หวัดกับหวัดบ่ได้มี มันหวัดสายพันธุ์ใหม่ แบบบ่ต้องมีน้ำมูก ก็ว่า แล้วก็เมื่อยกว่าเก่าอีกพี่น้อง เป็นเยิ้มกว่าเก่า กินไข้บ่จักลดอีก นี่นะฮะ แพงมาใส่ยาให้เมื่อกี้นี่ได้ จังว่าได้ลูกมาเว้าอยู่นี่พี่น้องเอ้ย ไข่ซ้ำออย ไข่อยากเสียเงิน ผู้ใดสิอยากปรารถนา ไผสิอยากซ้ำออย ถ้าบ่ได้เสียเงินมันก็บ่เซา ถ้าบ่ได้เสียเงินหลาย โย อิหยังก็คันได้เป็นลงไปแล้วมันต้องเงินมันนั่นแหละ ผู้ใดสิมารักษาเจ้าฟรีๆ แต่หัวเงิน บ่ได้คือประเทศไทยได้มี 30 บาท รักษาทุกโรค เจ้าบ่มีเงินเจ้าก็ตายถิ่มซื่อๆ ในประเทศลาว เดี๋ยว พอฮอด ขนาดเงินค่ายากับเอฟซีประเทศไทยพุ้นนี่ให้ เจ้าสิว่าแนวใดซะ เดี๋ยวไปพักผ่อนก่อน เห็นอยู่บ่พี่น้อง เห็นข่อยอยู่บ่ เห็นหัวเห็นหางข่อย หม้อเดือดโฟดๆ โอ้ โทรศัพท์ฮอดไก่พี่น้องเลย โอ้ย เนี่ยข้าพเจ้าอยากกิน ซื้อไก่มาตัวหนึ่ง มาต้ม ไก่ ฮ้อนก็ฮ้อนเดียวนี่ ฮ้อนเหลือเกิน ไก่น้อยโตหนึ่งพี่น้อง จ้าพี่น้อง จักสิแซ่บบ่แซ่บบ่ฮู้ วันนี้กำลังไปเอาใบมะกรูดให้พี่น้อง เฮาสิเอามะขามเปียกใส่ นี่ปลาต้มไก่ตัวหนึ่ง สิแซ่บบ่อันนี้บ่ฮู้ ใส่มะขามเปียกนำได้นี่พี่น้อง น่ากินบ่พี่น้อง น่ากินบ่ ต้มไก่บ้านพี่น้อง ไก่บ้านตัวหนึ่ง เบิ่งซิมรสก่อน มันอยู่เด้ ว่าสิบ่มัน ไก่จ่อย แ ซ่บหลาย แซ่บหลาย สำหรับข้อยนี่คือว่าแซ่บแล้วพี่น้อง อ่อยลอยอยู่ มาเด้อ ไผอยากมาเด้อ มาเด้อพี่น้อง รออีก ให้มันเปื่อยอีกก่อนสักหน่อย ครับ มันน่ะจำเปื่อย แต่แค่บอกกรอบ อยู่ในกายเล่ามาสีตั้งแต่แรกก็จบแหละ เป็นอย่างได้แหละ มันก็ยังลุกได้อีกนั่น อันนี้แหละ อ่อนโยน อ่อนโยนเลยพี่น้องเอ้ย เพราะว่าเรามาใส่ยาให้ใหม่แล้วมัน หัวมันเบา มันก็ตก แสดงว่ายาเราถือ เราใส่ถือวิธีอันนี้ฮะ อันนี้นะ บ่คือว่าหมอแต่ละคนมา เพราะว่าไข้ขึ้นสิตายก็ไปเอาหยัง ไปเอายา ไปเอาวิตามินใส่ เนาะ สิเว้าก็ได้ แสดงว่ายาเราก็ถือว่าถือกับธาตุเฮาอยู่ มันไข้แน่ขึ้น หมอผู้วางยาที หมอที่ บ่แม่นดอกอันนี้นะ เพราะว่าให้เรามาปวดตัวหัวนี่เด้นะ เขาเจ้าลดไข้ซื่อๆ นี่นะมันปวดหัวที่เรามาใส่ยา แต่มันควรหาย มาคุก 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 เออนะ เออนะ พี่น้อง ส้มอ่อยลอยอยู่พี่น้อง ข้อยต้ม ถ้าข้อยต้ม ข้อยใส่แบบว่า หัวหอม ต้นหอมแบบเต็มที่พี่น้อง ข้อยใส่หัวหอมนี่นำให้มันหวานนี่ ให้น้ำซุปมันหวานนี่พี่น้อง ข้อยก็ใส่มะเขือ เครือหมากเล่นลงไปนำพี่น้อง สองหน่วย แล้วก็ใส่ต้นฮงต้นหอม น่ากิน น่ากินพี่น้อง ข้อยต้มให้แม่ข้อยกินเลย แม่ข้อยบอกว่าแซ่บ ต้มให้เมียกินบ้าง ถั่วนะ แซ่บคัก แซ่บๆ เด้อพี่น้อง น้ำมันนัวนัว มาเอาเด้อ ไผอยากได้ ให้ถ้วยหนึ่งตอนแรก เปื่อยได้แล้ว พอแล้วแหละ มันเปื่อยไวอยู่ไก่ แล้วต้นหอมตัวนั้นใส่ ใส่หอมเปรย์ลงไปพี่น้อง ขั่วพริกพี่น้อง สิตำแจ่ว ตำแจ่วหมากกอกกินกับต้มไก่พี่น้อง นั่งลุกได้แล้วพี่น้อง นั่งลุกได้แล้ว นั่งลุกมาตำแจ่วได้แล้วพี่น้อง นั่งตำแจ่ว นั่นแหละ ตับนี่เนาะ ไอ้สองเพียง ข้อยเฮ็ดสองเพียง ส่ำนั่นแหละ ตับนี่เนาะ ฮ้อนได้บัดนี้พี่น้องเอ้ย ฮ้อนบ่แม่นฮ้อนไข้ขึ้นแต่ฮ้อนเหื่อแตกบัดนี้ ฮ้อนอีหลีอีหลอนะ จักสิฮ้อนแบบใด ความมันฮ้อนน่ะ ส่ำอยู่ในแบบว่า เวลาออกข้างนอกจนผมสิหยิก ความมันฮ้อน เฮ็ดแจ่วมะกอกพี่น้อง ใส่มะกอก แจ่วตับไก่ได้นี่พี่น้อง ใส่ตับไก่ ใส่มะกอก เปรี้ยวแห้งบ่ ก็มาแซ่บพริกไปพี่น้อง คนน้ำต้มไก่นี่ก็ใส่ ต้มไก่สูตรเร่งด่วน น่าสินอนได้อยู่มื้อแลง เพราะว่าที่สิไปขึ้นยามแลง เลือดย่อยเลย เลือดย่อยติ๊งๆเลย ก็มี เพิ่นนะ เลือด เลือดเพิ่งแตกออกพี่น้อง เซ็ตโตเพิ่นเลยจนว่าหนังสิหลุดออก มีเลือดจะดีออก มีเลือดแตกออก จะมาเด้อพี่น้อง กินนำกันเด้อครับ กินข้าวแลงพี่น้อง โอเคเนาะพี่น้องเอ้ย กะไคแน่ล่ะพี่น้อง มีแฮงขึ้นยาวล่ะพี่น้อง คือสิถืกยาแล้ว คือสิได้นอนแล้วมื้อแลง คือสิบ่ได้เช็ดน้ำแล้วปานใดล่ะพี่น้องมื้อแลง จังใดก็ขอบบุญขอบคุณพี่น้องเข้ามารับชมเด้อพี่น้องเด้อ ขอบคุณทุกกำลังใจล่ะพี่น้อง มาเด้อ มากินต้มไก่นำกันพี่น้อง ติดตามมื้ออื่นเด้อพี่น้อง ขอบคุณ FC เบิดสุขุสุคนเด้อ ที่เป็นห่วงเด้อพี่น้องเด้อ ไปล่ะพี่น้อง สวัสดีครับผม